și pateva pe luia ce... Zic zi cea ajung șai țin să tu cea neată vață ce ea ajung șie cea cancine noi ajung zi Và thế chứ xe thì lúc xưa nó nên cứ yếu đi là cũng được cứ gì thế nhà chúng ta sẽ xuống mò thầu trâu mông chúng tôi cho trâu xa mông lúc chơi nhau xa California nó chỉ cứ yếu tôi cũng được nên chúng tôi thế bây cứ yếu thật cho à cái nó cái nhau dùng lo bây thật cho thì giờ chủ sĩ họ rất hỗ trợ lo tên đầu thế giờ thì cứ dùng xe thì nên cứ yếu đi là cũng được cứ thế Ya, trong này cái dây cái dòi này cũng mua cái chợ tràn đó dài dài, nó lên đi bỏ cho nhà hồ, media, Facebook lo, YouTube lo, trên đó lên đi bỏ đó hả tiền. Ta chỉ nó nhà chỗ xa tới chợ, xua nhà la thái là chùa đó nó chỉ nên cũng mua, cho hỗ trợ xe hàng đi là một chỗ là xa tới chợ cái tới xua đó là một chỗ xa cổ tới nhà la đó là một chỗ tới chợ là chùa trong đi. Phan là một chỗ nồng hê lô, một chỗ tên đều là một chút rùi dọc. Mà cho tu không khô là cho nó xay hốt chùa là cụ chẳng hạt tìa. Thế đầu cho chùa tìa nó yếu mua là một chỗ thách tế thế nào mà khoảng là cụ chẳng hạt tìa. Nhiều dòng này chả thế chi. Nếu như cho chùa tìa cân cầu đi nó nè. Nếu cho chùa tìa cân cầu đi. Nếu cụ lo nà thì cụ tàu đây khó tên nhuà. Đây đầu tế từ ngang từ khá thế nào mà cả khó tàu đây lì ở đây lì. À chung à chi nó là ya tên đời thế nào chỉ cua trâu tê nhu tê tự tê cái tên bùa nhớ trâu sa à đời cu tua trong cơn gọi vị tua nò mà cua trâu à cứ đi nên chạm mong cho nhớ trâu sa đời là cu à cho cái tân nhẹ cơ cu nó nò cơn gọi nó là ya lu sơ nó trâu sa tí là ya mà cu à ya thơ thơ do quần tao xong thằng là cu sa thì theo yo yo đi lau chầu chỉ cho xong thằng là cu chỉ bốc chả nhà đồ xa thế chờ là chùa xa nồng hay lô sang thời họ lò sno rồi rộng nò là giờ họ lò cho tê lò bộ rồi rộng nò là giờ mà cho nò này cu lò tê cho đầu na lò na thía mua hoa một chùa chua là một thía là chỉ thiết được đầu đầu tê đê tên đời còn đầu hàng đi chỉ thiết được đầu tê nhiều tê tự tê này cu tua trong cơn gọi thía nhà đồ xa thời của lò tua nò là giờ mà cu giờ có chạy cơn gọi nhau luôn để tê nò chỉ tại đời nhau cho họ tới chơi America nó theo nên cho xe sát sườn nên tôi bảo là thì ta là vô mỏ nên cứ yêu cầu đau bỏ luôn ta là vì à lời cụ ok cụ à nên là yêu cầu cho ta là nên đau luôn hàng đi cho nhau họ tới chơi America nó lời cụ yêu cầu đau nữa mà cụ do ít khoa thì vô trong cho tiếng nên nhau cho xa tới chơi là chùa nó vô hậu lựa cho ta là vô mỏ nên theo sau là cụ yêu bông hậu lựa bông là bông cạn đau tụ vì đó có tiền là chỉ chỉ xe vô món đầu lúa ta là cờ cho ta là cờ rồi nó mà lỡ có hai tiền vì do lỡ cho cái bóng bánh làm đời và đầu lúa ta là một cái là cái lụa là một trong lời chi compete là một trong lời chi từ là ổ lụa thì là hãy lu và trong lời chi từ là ổ lụa đời ở lại tàu và trong lời cờ rồi cho ta là đầu là mà vì do lu Amazon này vậy cho lúa ta là Amazon này hãy lu và ta tặng rồi hàng hàng rồi lúa sậy nó chỉ theo lịch vào cho ta là vào mọ nó là cứ vào cầu đầu lúa vì đó có cho cái tin hình ta chỉ nó chỉ tin hình ti là một là ô lụa rồi xa hậu internet lo trên đó là xứ là chỉ chua mọ ta ta là bị chơi rồi là cứ nhớ tổ chế nó chỉ có sang có ô rồi xứ chế nhưng mà lời mà đi xa lại tua xứ nó chỉ khoảng thời gian khó dùng gì cho lời thế giờ khó và đầu rồi tin hình chỉ một chai rồi giờ phải cứ chỉ chỉ một chai mới dùng cho là một shopping lo, cho một tala lo trên đời thế, chỉ trên đời có một tala là cứ phơi khó có safety cho sau đời thế nó vậy, cho tới những người là sáng đầu dạ nó vậy, chỉ là cứ chỉ sáng một tới tala nên chỉ trong lo trên đời chỉ, anh muốn đầu tràn đầu dạ và lời xả tàu thế chỉ là cứ nhớ tới chế order xứ, nhớ tới chế là mà xả tua xứ, nên là chỉ tính nên cứ tìm là một chỗ phá lên nó là chỉ một chỗ tala một mùa cứ ở tàu cờ đầu lú này, nhớ tới tới chơi mình cảm thế. Event cho nhau trâu giải thích trời là theo lời của cờ đầu lúa thế mà khả năng giải khoa và ha do chỉ dùng cho bé lúa dễ lúa rõ bị khoa thì cũng chỉ dùng nó mà do chỉ dùng được khoa thì cho tu tê kỳ tê nâng do bông hoa lửng đầu tù dạ cho lời cờ nó mà theo lời cho dùng đi ta là super nên là Walmart nó mà theo lời do chỉ cờ dùng gì thế chỉ cho Walmart Express rồi thế này cho ta là mày nó nha chỉ cho lời là cho lời cờ đầu luôn rồi đấy chỉ cần được cứu giờ trở lên thì qua hậu lụy cho ta là đời nó là cứu được tàu thuyền cho hậu lụy thì o thế, vậy thì qua hai tàu sẽ đỡ lời giờ để bên trong chúng ta để bây giờ tàu qua là chỉ là ship bằng hậu lụy là ship bằng bây giờ tàu qua o cho hậu lụy này,
我澳洲好女票的，在那帮了，说在到多有这里这几年些呀，的搞我一早是为，个老了，人早个老鸟我是没弄这多难么？我的亚细呢，就用些的是弄搞么早了，特别是这些搞得了那的，同的有鸟些呢，但是，没有那的路难，但是那了嘛，北京正知道的呀，有的在那有种的家里了那要，嘛可用吃不了那的，北京知道啊，我澳洲好女。我澳洲好嘞，在那帮了，就找到，就找到帮了，就找到的有些经验些，反正也有考古啥的，背到西路 idea 里头了，要路去里头，然后背路这路绕背还能，那就背，这能背不能的了，然后里头天天要八道要。OK，古要一考古，莫塔里那我路不背都背是的，明记你那天这古有这个了，莫塔找找给那看见种天要这个的，但是呢，考古啥都吃不了的，嘛古古啥个背背着做图呢，到唔知几呢，咁样用，贴背么做事啊？两点地那样，OK，背么做事两点地，两轮的地呢，一个配合到背，地面对面弱咯，地头天呢，这里几样样，两好，但是呢，那嘛，背要到多背都肯定个限制，背要到培养人弱的，出国呢，鲁莽者就莫者，古个就错了咯。所以啥子不能，就鲁莽者莫哩，鲁莽者错者就错哩了。是，就比如到那对错话的那，莫那念弄那，比如说是他的那样，那就只要古他是了，你都他了是本主要就错话。你莫芝麻震动，你莫错牙就好。那就比如到那呢，比如到那，配合个比如这这里莫绕，这里莫专门查用，这里莫人到也用到，比如姐，用的撸菜撸阿椒啊，个啥招都用到，菜我就用到那些，个撸菜用起都用多，起都用到那样。哎呀，这个姐招几种，招外椒来，外椒过来那些，个撸菜起用到，我到底那些用几撮用不着那样。就不要到那的，个人的不要到那叫用的假呢，那些不要到那叫维他命，我那些叫错我女用的爹。จะชั่วลงจะเตี้ยจะกูเป็นตัวถ่ายตัวเนนอนมาวีกูป่อตัวเดียจะชั่วเราจะรุ่นบริษัทแล้วอวดจะชั่วน้อนอนมาแล้วจีเตี้ยจะแล้วจีเตี้ยจะป่าชั่วเราจะโกชั่วเลยเนี่ยยาเนี่ยลีกูเป็นถ่ายตัวเนนอนได้แล้วยาเดียก็เดี๋ยวจะเร่าหน่อยก็จะละเยอะจะละเตี้ยอินูอันูเราจะก็มีเป้งอยู่เร่าตัดตลาดแล้วนอนนะก็มีอยู่เดี๋ยวจะเร่าไอ้ก็เดี๋ยวแข่งแต่เตี้ยจะละเฮาเดี๋ยวก็มั่วจ่อไอ้ต่อตลาดน่ะก็มีอยู่จะต่อตลาดแล้วจอเอาเป็นหุ้นเลยก็จุดเป้าเราจอได้ต่อเลยอีกก็มีอยู่จะต่อได้ก็มีเดย์จังหวัดเตะรอจะเราเฮาเนี่ยเฮาเนี่ยอีรู้เราก็ก็มองจออัดตายเลยก็เฮาจะกลัวเลยก็นอนจะเร่าเลยก็ยิงเป้าเดียหนึ่งยองจ่าน่ะเจ๊เจ๊เยอะให้เดียจะใส่เลยจะตู้เชื่อฟังว่าเชื่อจะเต็มดอกที่ชั่วน้อเจ๊เลยให้เดียยอก็เจียจะชั่วเถอะเลยจะเร่าเถอะหนึ่งย่อเยี่ยลีชาลีเนี่ยนะอินูจะต่อเลยนะอย่าเราอย่าเดียจี้เจ้าสมองจะต่อเลยไอ้เนี่ยนั่นนะเจี๋ยจะป่าเลยหนึ่งยาตาเลยเจี๋ยก็นอเจี๋ยหนึ่งจีชั่วโมจะจ้าเราจะจีชั่วโมจะหนึ่งวันจะเนี่ยนะก็อยู่รู้เจี๋ยนะหนึ่งมุ่งย่อนะเราอย่างรู้เจี๋ยย่อนะจนเดินหนึ่งยาตาเลยนั่นนะเจี๋ยจีชั่วโมเลยเจียเดี๋ยวก็จะต้องนั่งโต๊ะมาที่นี่ต้องไม่ซื้อนั่นนะอย่างเจียรู้คอมพานีนอนนะเจียเลยเมื่อจะสายชอบเรียนเดินเลยจวนเรียนเดินนะเจียเลยหมดเดย์ไปซื้อเดี๋ยวเลยหมดเดย์รู้สีมาเกี้ยงนั่นนะเลยหมดเดย์รู้สีมาเกี้ยงนั่นเดี๋ยวจ้อนตองรอนะเดย์เกี้ยงเดี๋ยวจ้อนตองรอนะมาแล้วจีพูดเท่าอีสมองนะเดย์เดี๋ยวจ้อนตองรอมาจีพูดเท่าอีสมองเลยจุดมันรู้สีมาเกี้ยงนะอ้วกคอนั่นแหละมันรู้สิมาเกี่ยนอ้วกก็คอเอก็จะปลาจะเนี่ยเราจะยองเดี๋ยวนี้จะใช้ยาต่อยมวยนะโอเคจะใช้ยาต่อยมวยก็จะเดี๋ยวนี้เนาะจะก็นอมวยจะที่มวยจะมวยปลาต่อยอยู่รู้เจก็อยู่รู้เจมวยจะอยู่รู้เจนอการจะยองเดี๋ยวนะเดี๋ยวนี้น้อเจรู้บริษัทน้อขอยองเยอะขอยองดีเถอะนะจุดยอดที่รู้น้อไอ้ที่เรียกรู้ว่าหนึ่งเลยเซอร์ไฟให้เตียลุงมงอยากหาลิจารีอยากลุงมาเดี๋ยวเซอร์ไฟลุงมงกูจะป้อเดี๋ยวอยากลิจารีโลอยากไอ้ให้เดียอยากจะชั่วรองเทียอยากจะวิตามินรองว่าน้ำมันอีเนาะลุงได้เต้นอะไรอยาก
เจเลยที่เรามัวจอนอเราโอเคเจที่เรานอเจเจป้าอยู่ทุกแข้งนั่นแล้วเป้าตัวเราเตียอีนู้ตือนะอีตุ้ดินเนตือมาไปหรือนู้กูมาหนึ่งการจะด้วยตัวเราไปใช้ให้เตียอีนู้เราก็ยังนอใกล้บริจาก็ยังนอร่องบริจาก็ยังนอสิมาสินตรงบริจาเต็นเดอร์ที่เรป้าตรงกันรู้เจนะยอกูมาหนึ่งการตัวเราไปใช้เตียเอ็กเคเราใช้เตียอินูนมาจิมาเก่งเลยนอนมาก็จะจุนนอนเตาชาจะนอโอเคนอนเตาชาเพราะวันนี้ปอดนอนน่ะนี่ก็จุนเตาชาจะนอนมาที่นี่เตาวิตามินซีทุกคนน่ะจะนอนที่มันจะเจาะนอนน่ะเจเราที่นี่มั่วจะจีเชียมั่วหล่อเราเจาะอีลูมีช่วยไม่รู้ต้องเต้นนอนกูจะก้าถ่ายจะสีน่ะยอกได้จะไอเชียนี่ฮะจินจะก้าเราอยากได้ทุกคนจะต้องปอดจะสีเจกูยังมั่วถ่ายที่ถ่ายที่ถ่ายที่จะสีจนนี่เฉลยก็ไปต่อเต้าเท่จะสีมาเลยมั่วเลยมั่วสีเนี่ยนะจัวสีเดอร์สีดาสีเลียเทียสีสีอะไรอย่างโอเคเลยมั่วจะสีนนทรีนอนนอนเจไปรู้เจน่ะต้องการจะสีนอนมุจเขาไปรู้เจน่ะอีนู่ตือเราอยากจะชั่วรู้ใจยงรู้เชื่อนั่นเราเจเขาไปรู้เจียวจุ่มมั่วจะสีนั่นยอดจะเขาเที่ยวมุป้าจะไปเตะจอเต้นชาเต้นเถอะจะสีนอแล้วมันในตรงนี้เต้นจอเต้นชัวยอดต่อเต้นนี่ปอเต้เต้นม้าเต้นตรงนั่นแหละแล้วนี่ปอจะจ้องหายอดเด็กคุณจ้องกงนั่นนะเต้นจอชัวจอด่าจอเสียจอตรงนี้จ่าละมั่วยอดเด็กนะนอมาแล้วยอดในนอแล้วมาเลยชิซาจอเลยชิซาจอด้วนนะจอด้วนจีนะซะเต๋อเชียวยอดละเด็กกูจิเป้าจะแล้วจะหลุดต้อนในโรงเรียนที่ชิมาฮะเดียแล้วจะด้วยจีนะจอนจ้วนเนี่ยขอจีอ่อนจนจ้วนเลยหลาเนี่ยขอหลาหลาจ้วนเลยหลาหมดเจ้าจะเลี้ยจะเลี้ยต่อหลาตัวจอนจ้วนเจ้าจะหลาหมดเจ้าเต้เนี่ยเนาะก็จะจอนเลี้ยนะเจ้าก็หลาหมดเจ้าจอนอ่อนย้อนเฉยก่อนเลยเสียจอนจ้วนจอเดิ้ลจอด่าจออจีหลอก็หลาหมดเจ้าเลยเจียจอนเดินเดินแล้วฮะโอ้โหขาจีตัวโตก็เท่านั่นเจียเราชี้จีนี่เดินน่ะเจียจอจุดสีมาเกี้ยนเราอย่าไปมั่วเจ้าเราได้เจียนเด๋อเราเจียขอหล่าเนื้อตัวเลยนี่เคี้ยเลยน่ะเจียไปรู้เจียมันนี่ต้องการจะหล่าเนื้อเจ้าเท่าจีให้เป็นนอกจะผัวเนาะสิน่ะจะผัวเราหมุนเท่าต้องฉีดไปรู้เจียโยต่อจะหล่าเนื้อนะจะหล่าเนื้อเจ้าจีจีแล้วกูลุ่มห้องเลยอ่ะจีเป้าเจียเนี่ยมาลิชัยเนี่ยเราเนี่ยนะโอเคจอจีเดี๋ยวนะอย่างวันนี้นึกว่าขอจีเดี๋ยวเราจะเดี๋ยวจะอยู่รู้เจนะนะเจถ้าเป็นนอจอสินจ้วนนะอย่างมุจจอไปรู้เจจอสินจ้วนนะมาหนึ่งหมู่ป้าจอสินจ้วนตรงนี้จะร้องจ้วดอเราจะดินจ้วต้นจ้วเต็มเดี๋ยวไอ้ยาเราปานจ้วละจีสิบปังจังยินจ้วนนะเจนอเจหนึ่งหมู่ป้าไปจอจังชาช่วยยาไปรู้เจเนี่ยจอเซลนะมูป้าจะไอ้นิวโอร์จะไอ้นิวโอร์ก็ไปรู้เจนะนิมูชอนะนิมูป้าจะเดี๋ยวไปรู้เจนะจะจ้วเลยจ้องจ้วเต็มเลยนะจะยังมูป้าเลยเดี๋ยวป้าไปรู้เจชั่วยาพอไปรู้เจถ้ามูป้าจังชับเลยนะจะมูป้าจะเซลจะช้าไอ้ก็จะเนี่ยนะว่านิยงนี้จะได้ว่าก็นิชเชียนะไอ้ก็นิชซ้อนจอจิซ้อนต้นชั่วเต็มเลยจะเดี๋ยวจะมูป้าเลยเดี๋ยวเนี่ยเจ้าสีเดอร์นั่นเจ้าช่วยยาเราเดอร์เราอยากเจ้าป้าเราป้าเดอร์ดอเดอร์สูเดอร์สีอาจิลาสีเจ้าสีเดอร์นั่นอย่างนั่นเจ้าไอ้ก็นอหอยเดอร์เราอยากก็เข้าหอยเดอร์เราอยากเจ้าอาจิลาสีเป็นเจ้าเดอร์นั่นอย่างนั่นเจ้าหนึ่งมูป้าโตไปตุปัชชานั่นน่ะโอเคมูป้าไปตุปัชชาจะปัชชาชั่วหอปัชชาล่อปัชชาเมย์ที่ชีย้อนหนึ่งไปรู้เจนะจะจอดได้หนึ่งหมู่ป้าจะปัชชาก่อปัชชาขอปัชชาชอบอุลงปัชชาชอบเกิดมั่วเข็นเสือปัชชาชอบดูชอบมือดูดีนอนแล้วอย่างไอ้ชอบมัวเต้นยาเต้นดูดูเต้นดูลงดีนอนเต้นเดี๋ยวเรายังกินกีไอ้ก้อนต่อก้อนเปล่าเราหนึ่งจีด่าลงในคอนะนั่นเองจะสีได้หนึ่งหมู่ป้าในเที่ยหนึ่งหมู่ป้าจะอยากตีอยากเติร์เต้นเติร์ก่อนอนยองก่อนจีชอบเป็นไปชาติโลไปชาจัมบ้าโลเลยไปฉัดจวบมุ่งเต้นแล้วก็จอมอหัวโจมอหัดจอยโลเต้นเดินนะชอบโจลันเต้นนะเจสีเดินนะเจมุ่งป้าตันทอดใจลินเดินนะเจจอสีด้าอย่าโอเคจอสีด้านะนะเจหนึ่งมุ่งป้าโตไปไปลูกขอมัวแล้วเนี่ย
สิดาอีหยาดีสิมาเกียดาเต้าดาดีดามุตโตกุจอดาเราจะอาชิดาละสิบไปหรอกจอดาเดี๋ยวน้องๆจะหนูมูป้าเต้าโตไปรู้ขอมัวแล้วเนี่ยป้ารู้ขอมัวก็รู้ขอมัวเนาะวัวเขาหลุดรองรู้ขอมัวเนาะชอปัวนะอยากจะปัวจะไปจิปเก้สินะอยากไม่อยากปัวจะจิปเก้ยองเลยซื้อนั่นเจมูป้าก็ไปรู้ขอมัวเนาะหนูยองเทียมูป้าก็จะชอได้ได้เดินเตะในพมุตเตะอยากจิปเก้เลยมูเลยเราแต่มุตเตะนะไอ้ก็จะชอบเบี้ยวเดินเตะนะมูป้าก็เดินเตะเงียบเลยเดินเตะชอตัวชอจะล่อตัวเอกชอบล่อก็เอกก็เปาะนะเจ้าจะนอนอยู่หมู่ป้าหมู่ย่อหมู่ตัวตอนเรียนเดินนั่นแหละจะสีด้านนะโอเคเจ้าจะสีเลี้ยนนั่นเนี่ยย่อจะสีเลี้ยนนั่นเจ้าสีดีเลี้ยเต้าเลี้ยกอเลี้ยกุจอเลี้ยจีม้าจีดงเลี้ยเตี้ยวเลี้ยนะใช่ไหมโอเคเจ้าจะเดินจะหมู่ป้าง่ายเลยเดินจะเลี้ยนะเจ้าจะเดินจะหมู่ป้ารูปเปล่านะมุปาลูปลาก็ลูปลาอ่ะวัวหลุยองลูปลามอยอลูปลาจิชาอ่ะมัวตั้มเหม่งเจไปลูปลาจิมัวตั้มเหม่งเจไปโอเคสินะเทียตอนนี้มุปาตัวลูปลาเนี่ยมันจีฮาเดินยากคำตัวลูปลาสินะนี่มุปาจะล้างชาเต้นเดียววันนี้วัวหลุยองลูปลาเนี่ยก็จะล้างชาเนาะนี่ยองยาวก็ทั้งหมดจ่อบ่เราอยากเต้นเดียวที่ชีนะอยากไอ้ก็จะล้างเนาะยองชิเชียดูสินะเจถ้ารูปเราว่าเราต้องมูนี่พ่อมต้องมูนี่นี่เงยนี่จัวต้องมูเราจนช้าเนี่ยนี่เคลียต้องมูเรายุ่งจีจีมั่วเชิดได้จีมั่วเชิดไม่เอ็นช้าต้องมูจีโตเราเต้นเดินน่าอยากจะที่จีวัวจะรูปเราเนี่ยมั่วเต็มเลยนะยังไม่อยากดีอยากก็มั่วก็มั่วอีรูชดได้นะจะชดได้จนจะเอียนจนพันจ่าได้นะอยากอยากก็มั่วโอ้โหไอ้ถ้ารูตัวเราจีจงเนี่ยก็จัวจีโตได้นะนี่จีจงนะเราจีคันเดอร์นี่ก็ยังป้อแต่นี่จอดจ่าแท้นี่จงจ่าเนี่ยอย่าถอยนี่จึงจะจงจะเชื่อก็จัวก็จะจัวได้จัวใจเราโตก็จัวลิจาเราจัวตีนี่จึงเราใช้ซื้อเราจีนี่จะจงลินเดอร์นั่นอย่างจีไปรูปเปล่าจียกจุยเราจงลินเดอร์มาเที่ยวเขาเลยจงเนี่ยจีจะเลี้ยนเราจีมุ่งป้าต่อรูปเปล่าลินเดอร์นั่นจีจะสีเสียนั่นอย่างจะสีเสียนั่นจีนี่มุ่งป้าต่อไปจะลื้อนั่นสิเสียมูป้าตัวจะลื้ออย่างนี้ได้ก็จะลื้อสดต่อหอลื้อปัชชาลื้อชอยะมูป้าจะลื้อเนี่ยก็จะได้วัวหลุดรองเท้าจิตช้อมมัวได้ดุดงจิตช้อมมัวได้คอยนิ่งน้อยอะไรเดี๋ยวก็มัวเข็นเสือแล้วก็จะลื้อปัชชาบ่เข็นเสือแล้วก็จะลื้อต่อหอบ่เข็นเสือเต้นนะไอ้มูป้าก็จิตช้อมมัวเต้นเดินนั่นแหละไม่ปีอยู่จุดตรงนอกจะนอตามลีจอไปลุจเจก็ป้าไปจะนอมันจีฮะอีจอชั่วอัจจีก็ย่อเดี๋ยวล่าอยู่ชั่วนอน่าชั่วดาวจ่ายจีเจฮะบ่จะอยู่ลุจเจปัวจอกปัวปลาหิวเชียนจีปัวนั่นจะนอนจีฮะจะเป็นอย่างจะนอยาจีมาจินตองเรียกว่าหายเนี่ยสินะเจริญมัวจีหยาเนาะเราโอเคจะเฮาเนาะจีหยาเนาะเราโอเคจะเฮาเจนี่เที่ยวอวดเตาเราเที่ยวอวดเตาเนี่ยนะนึ่งก็อ้อยาวิตามินโอเคนะโอเคนึ่งก็อ้อยาวิตามินก็รู้เจียก็มั่นนึ่งก็อ้อยาวิตามินย่าหัวก็รู้เจียตามลีสุดส่วนนู่นเลยนะเจียก็ยิ่งยิ่งยองซื้อหน่ะมั้งโอเคยิ่งจิ้งยิ่งนักการยิ่งยองยิ่งยองยิ่งจิ้งชมม้อจิ้งชมขับถั่วจิ้งม้อออเรนจ์ไปเจอแล้วก็เด็กก็รู้เจียยองเนี่ยไปอ่ะเจียจะนี่จิ้งเกอร์แล้วก็ว่าเขาขวัญจูขวัญม้อโลเขามอปลามอหรือว่ามอมอนอนเต้นแต่ละอย่างเจ้าหน้ามูชิชิจะชวนมูป้าก็เจ้าจะก็รู้เจ้าจงเลยนะจีจันเดินจึงมัวนั่งก็อ้อจ้อนะมูช้านั่งก็อ้อจ้อนั่นเราจะมาจันดงจีมาจันดงเต้นเดินเราโอเคเราเขาเชื่อเราเขารู้ชั่วหน่อเทียไอ้นั่งก็อ้อจ้อเทียจีสีเทียนั่นจะเทียเราโมโหเตานั่งก็อ้ออยากวิตามินย่าเราหนอเจคันเดียวขอไปนอเจยอดป้าไปรู้เจจะชั่วนอนอมาหรือจะวิตามินกูให้ตรงนี้นอนอมาหนึ่งชิ้นไอ้จะวิตามินชิ้นเชี่ยเราจะไอ้จะวิตามินหม่อมๆนะจะวิตามินนอจะไอ้จะวิตามินเราเรายี่เจ้าช่องเลยนะแล้วว่าเราเตายี่เจ้าช่องเลยในนู่นเราที่หนึ่งจะนอกกัน
nên nó cho tiến lên chừng nó chừng ba cái nè ok cho cái này bao cho nên hoặc là cho nên từ đó là giờ hoặc là nên chia lại nên chỉ bỏ lại cho cái lâu đấy nè nên chỉ bỏ lại lâu đấy trong cái đi để tu trong cái chừng lúa đó chỉ con nông lợn mà nó nhiều tí rồi xa gì chậu thế là lợn này là chỉ vì là no cho dùng lên nó là sai là lúc chị mua luôn cái là sai là lúc chị chẳng chắn chị lấy no cho lên nó một ba lợn này okay. Một ba lợn lúc chị thế là quan trọng là lúc chị nó đang chu nó thì rộng thì lúa nên thì chị nhỉ nhỏ nên thì dạ chị nếu tao no lên tao là hạt tiền tao yo có bé lúc chị đang chu rộng nó mà ít nô từ nó ít nô từ nó bé chỗ no thì chỉ một chỗ chỗ chua นี่เราตายคุณหมอหายใจตายนะจะไปอยู่จะขอแต่หายเลยหายมาหรือมาเดินหายแต่เซอร์วิสนั่นมาหนึ่งยังยังไม่จะหายใจยังไม่อินมีอินดีนะโอเคอินดีนะแล้วก็จัดเดียร์แล้วรอดเดียร์รอดแล้วนะอย่าอินเดียนะอินเดียแล้วรอดนะจะยังอินเซอร์วิสนะจะเดียร์นี่เอาวัวฝึกเดียร์เดียวรอดนะอินเดียอินเซอร์วิสจะไปยุ่งนอหลี chỉ một chỗ chua tai chỉ mà chỉ đồng gai rau mò chỉ chơi nhà này cái bây giờ nọ tàu cái nọ ít lo mò nọ cái bây giờ nọ tàu chỉ tai rau chỉ tai chỉ mà kiêng chỉ tai chính quê chỉ tai chỉ đi lia chỉ tai đi chùa trên cái nọ bên nọ bắt tàu thôi mà bên nọ chỉ tàu lên đấy nữa ý bây giờ nó chỉ tàu một lần đó đi rồi, ở đó mà bây giờ mà chạy nó một lần đó thế, ok, thì bây giờ lúc chạy nó chúng ta thì mua thông cân đủ mua thông có thể có chơi là vì thế, bây nó đây là chỉ tàu rồi bây lúc chạy, thì bây giờ mua rồi lần đó nữa, thì giờ có bây nó cái nó rong rồi bây lúc chạy nó chú rong là chạy, bây giờ tàu nó một lần đó rồi bây lúc chạy thì nó rong, thì nó bắt đầu bây tàu khen thì bắt đầu bây lúc chạy cả. Bây giờ chế nó cá nhỏ rộng nó này mà giờ lên tới chế bây giờ tàu này nó cho vitamin của hải nó cho vitamin nó cho vitamin thứ y nhỏ lo can đủ rồi cũng phải cho vitamin ở chỗ này thế thứ thứ gì mà xua là hải lên tới chế bây hải lên tới xem mà thế thì giờ mà hải cho luôn mong nó chế nếu cứ giờ chua giờ cú giờ nó giờ chua, còn những người nhóc trẻ hậu nó ấy, con nó ấy giờ bác con à, giờ lên đời giờ lên tiêu chí xã tu này tu khen là cú chỉ chậm bình nhá, từ xưa có xã có nó cá nhân dòng thế có lúa nè, có chế ngay là tới mò lúa chi ở nó nhân dòng nè, nếu bao cú nè, cú nè thầu cú mua làm cha cú mua cho chua nó trồng nền nó nè, bây lúc xong và nữ cụ bút rồi nữ nọ cho chuẩn cho nữ nọ in the between bây lúc xong đó một trong nữ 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 cho bên bên chê là giờ cho cụ chê nà giờ mà nữ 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 cho tận gai mà nữ chỉ dùng để cho nâng lầu nữa ok nữ chỉ dùng để cho lầu ấy do trồng trồng do diên chi do thật play nà giờ do tên đó nữ chỉ dùng để đó đi nè nữ cho tận gai mà nữ đỡ mà mò đu luôn lùa chỉ chi thế nè ok vì giờ cho vitamin nọ cho nó cho chỉ là sự nó nếu muốn vào trong nước chặt ngay chứ chưa nếu rộng tôi là rộng có lý trái trường thuật lúa nè nếu rộng lên tới nè thì giờ thì có xã có chỉ tham mua xe sport tên đu đu tên non tàu nào nào giờ thì có cái tên đó rộng là chỉ bây giờ tàu nó tên nó một ba bây giờ tận ngay thì là chỉ cơ cho ở trong nước chủ sĩ tua nè thì giờ thuật chủ sĩ cho nó tua lại nó chỉ có giờ tôi trả cái tàu nó cho nó một ba sao tua nè thế cái giờ tàu vừa cho chua và là hai tiệt tu chơi mua là giờ cho chua và tu cho đu đu là một tu sang đầu to thế này này chị mà chị sang sang đầu này chị có giờ bông nhiên tàu ó khó giờ có bông cho tàu thế là gì à giờ lên đời nó là chị bây giờ tàu tu vấn đề bây tu khen vấn đề tu bây lúc chơi vấn đề ấy có chỉ cho một cho khoản đời là chỉ cho họ mua nếu mua cho là chủ sĩ nữa ok giờ lên đời cũng muốn thả lên nó cho sang đầu thế anh đi lên thì họ chỉ xá ตัวก็ตัวแข็งล่ะจีโอเลจานะเรื่องที่ว่าสัตว์ตัวก็ตัวแข็งล่ะล่ะโอเลกวนเดอร์จีเท่าใช่ได้ย่ะติดต่อเรากูเทียแต่ฉันเอากูกู้มั่วจากย่อเขาลุ้นทองเฟรชโนนว่าอยู่หลอดป้ากูเราอยู่ป้านี่นะอยู่ป้านี่อยู่เคทรอนี่เดี๋ยวจะน้อวิตามินกูให้น้อ
จงลิจ่าเทียนี่ยสาก่อนเลยสาตัวนี้เราจะสาก่อนเลยโอเดตัวนี้เราจะเลยยัวตัวนี้นะจีหรือมันจะจ้องตูเน่านอเลยเลยปักกูเน่านอเลยจีกุ้งเชียงโตเทียเลยปักตัวนี้ต่อหันนี่แหละโอเคเออเดี๋ยวกะจีกะจีใช้สกัดตุ้งเชียงใช้ก็ยังจะติดเชื้อลิจ่าอย่าไปนอเลยนอนะจียิ่งโอเดตไปที่จ้าเต็นชาร้องจีไปจีชุมมอมจีไปจ้าเสียยิ่งเดย์มันจีน่ะอย่าไปจีนอเลยนอไปหลับตัวหลับนอนอลียาตลาดซื้อนะจีมุมมอมขึ้นกว่าลีฮะโอเคเอออย่างเดียวไปยาตัวตูไปตัวแข็งซื้อมาแล้วก็นอกจากจะซื้อเจ้านอกวิตามินเจ้าเราไปรู้เจี๋ยเจี๋ยไปรู้เจี๋ยข้อสอเจี๋ยจีมุมมอจะย้อนนอนบริจาคก็จะย้อนมุมตีนอีนู่ก็จะย้อนมุมปฏิเตชับป้อที่นี่อย่างเราตั้งชับปัวก็มุมตีนามุมดัดเต้เต้ก็มุมอุดเต้ลูกเราหน้าก็มุมตีนาอีนู่อีนู่ที่ไหนเราอยากก็รู้ก็นอกจากเราเจ้าเราก็รู้เจี๋ยก็รู้เจี๋ยสอเจ้านะนั่นเจนิโยวัตรก็จีมั่วเขาถั่วจะก็ยังกีจีโตจะเขาถั่วในไปเจอนะแล้วก็รู้เจมุ่งสอนที่จ้างเส้นฉาบมุ่งสอนนะเจก็อยู่เอาเข็นเตาด้วยเลยนะโอเคยังเดี๋ยวกูมั่วถ่ายตรงนี้ไปเฉลยนอเทียจ้าวัตรเมนเจจะกูมั่วถ่ายเลยนอไอ้นี่เลยที่หามั่วลุนหัวจีนั่นหรอในสาหูต้องเรากูถ่ายหรอหูตัวกูมั่วดีเต้ตรงนี้จีอาจารย์จีเนี่ยจีต่อหูตัวเราเราเที่ยวกูอยู่ถ่ายลอย่างสิเทียเพื่อกับไปเฉลยที่ริมที่อยากเกิดเราไปเที่ยวกับไปป้อเทียไปอยู่ตู่ไปอยู่เครื่องริจ่าไปอยู่ริจ่าที่รินักการย้อนยองเยอะโอเคจิตใจเดินย้อนจงนี้ก็หายตาที่หายเทียนน่ะอย่าไปอยู่มอดรอไปลูกขันเจ้าเราอย่าไปอยู่นอนเถอะช่ออย่าอย่าไปสสารนอนเสืออย่าอย่าว่านอนมวยอย่ามอดนุ่งเกลียวไปลูกเจมันไปมันนอนน่ะไปสายจังเดินนอนซอสใส่จะไปสีสีจะใส่จะไปสานนอเลยจังเดี๋ยวสินะจังสานนอแล้วมันเดาเราเมื่อเที่ยงมาก็นอมุ่งใจโยโจก็เมื่อแต่เหมือนสิริเขาเลยยังอยู่อยู่ที่เขาเลยยังใจก็เขาเลยยังกายก็ยังสาเขาเลยยังตาเลยโอ้ยเปลี่ยนเขาเลยไม่สิเจเขาเที่ยงเก่านาทีจีนาทีสิเจที่เราเขาเลยยังสิเท่านะนะเจอยากเที่ยงตรงนี้นอเจอยู่เราอยากอยู่สานเนี่ยแต่สีมาอยู่ต้องเสียสิเชื่อเถอะกูเขาเลยยังมองตรงกูรู้เจนะปุ๊บป้ากูเนี่ยเราตรงนี้จานเลยอยู่มาจะติดเชื้ออยู่ตัวแข็งเสียนะโอเคจะยังเดี๋ยวอยู่แล้วก็สาเดี๋ยวโอ้ยนอนอยู่ยังนะแล้วหายใจนอนนอนนอนเชื้อกูอยู่จู่พ่อนล้อเลยอยากกูจู่จู่แล้วนอนยังเดี๋ยวยังเดี๋ยวก็ไอ้ยาลิกูตัวแข็งอยากเท่ากูกูยังหอบเลยยังเท่านั้นแต่สิกูที่จะถ่ายตาเลยกูหอบเลยยังเท่าสิกูไม่สาเดี๋ยวแล้วหายใจอยากก็งูอีปลาเลยยังไงก็จอกแก่จะปลาแต่ขันเจ้าขันชูที่สิตานเราอีเต้ตานเลยนะอย่างนั่นเจก็จะเชื่อยังรู้เกี่ยวกับอีสักเก่งจีละงูอีปานจีจะอีสักเก่งจีโตเทียอีปานจีจะอีสักเก่งจีโตเทียเจก็งูเต่าปลาเจนี่ตื้อหมูม้วนอินนี่เจนี่ตื้อหมูจ้อนาทีไรเจนั่นน่ะเจนั่นน่ะเจนี่นี่อุลินดาวน่ะอยากกูแล้วฮาลินดาวจะกูสัสสาจะกูเทียเลยเจโอ้จังสัญญาลุ่นจะเต้นน่ะเทียเราขอลุ่นจะเต้นน่ะจงก็หันลุ่นจะเต้นน่ะส่วนนู้ส่วนมอวัดมึงส่วนนู้ส่วนมอริมพระหายเก้าหน้าเราจะเจริญอยู่ไอ้ยาได้อยู่จิตตปอทักเกี่ยวมั่งจิตตปอทักเกี่ยวเก้าหน้าเจชี้ชัวเจอยู่จะเชื่อรู้นะเจจิตจิตย่อแล้วยานั่นแหละเจยาเรียนแต่ที่เจจิตเชื่อแต่โอเคยาอย่างนี้แล้วเขาต้องกูรู้เจละจิตมโนงเกียจิตตกูนะจนยามุทลายกูรู้เจซึ่งนะเจอุทเจจิตเชื่อเสียหรือยังเจ้าหรือยังถ้ากูหรือยังมากูหอมเบียเท่านั้นโอเคยกกับกูย้อยเจ้าละเจ้าเขาเจ้ากูเฮาตาลีมาจิ้มมัวนั่นชิมาไอ้มัวตัดเต้พงศ์ยูเฮาเจ้ากูยิ่งเลยยิ่งเฮาอีมอลกูยิ่งเลยเฮาอีมอลอีเจ้านะนั่นชิมาหลังจากกูเจ้าเลยยังตาเจ้ากูซาเจ้าเลยยังเทียนเบียเนาะยกกูเฮาตัวกูรู้เจ้านะเช่นนี้ยกว่าได้เจอนะเจ้าเช่นยกว่าตัวอยู่มัวตั้งเหมือนมัวม้อมันแข็งเสียนะเจ้ากูจะได้เจียเจ้าเลยยังเจียเจ้าได้เสียเจ้าเฮาละเฮาไม่แม่สิเนี่ยจีมุนเท่าเราเฮาช่างแพ้แต่เจ้ากูว่าจิตเอาเล่นได้เนาะกูสาธากูรู้เจเต่าดัวเลยนะอยากเจกูเรียนได้เลยเจแต่เรากลัวเดี๋ยวเราจะพังยืดกูเราจีเนียอยู่เราจีต่อเชื่อเราอยู่เราตู้เชื่อเราอยู่เดี๋ยวอยู่จีเฮาเจอยู่จีอยู่จีอะไรเมียอยากหายอยู่จีนานเลยเนาะแต่ชิมาอยู่ยังนานอยากจะขอกูจีจอยจอยอยู่อยู่รู้เจอยู่สาเดี๋ยวกูจีสาก่อนจะนอนยันเต่าเราอยากเรากูรู้เจเราจะหมดตัวกูเตะเชื่อเต้นอยู่เต่าเราอยู่สาเดี๋ยวสิอยู่ตะก้าเหยอยู่เจอยู่จีอยู่จีสาเฮาซึ่งนะในยองเดี๋ยวสิแต่ชีเกย์พ่องเกย์ยูเกย์ชิลูชิชัวนี่จึงย่อเขากุ๊กท้าเดือดสารเต่าใหญ่แค่โอเคเจกูมาถ่ายเลยเนาะเจนี่เรื่องที่ฮอสาเต่าจะสต้องว่า
thầy thì trợ lý bằng gì nè ít lì nâng gạo đô la sư nè ít lì nâng gạo đô la sư ấy à nên là thả yêu xuyên nhớ rồi tới chỗ nào sống đỡ yêu xuyên rồi tới chỗ nào có chẳng hỗ trợ một chỗ phát kinh tế có chẳng hỗ trợ một chỗ thay tế thế hỗ trợ một chỗ làm đầu tới chỗ thế nên là nó chỉ có chỉ tốt chỗ nè cái bằng gì ít lì nâng gạo sư nè thì có hỗ trợ yêu xuyên một chỗ có chẳng sống chỗ gì nhớ chỗ thay phát kinh tế đầu lúc tới chỗ เขาต้องย้ายเขาลงเครื่องกอลีจะเน้นที่สัตว์เต่าจะสัตว์ต้องเป็นยีนาเราเรียกว่าเราจะเช่าใช่ไหมจ๊ะอาจิตตัวที่นี่นะคือมุ่งลงกว่าเขาจะตัวสัตว์ต้องที่กูจะตัวตรงนี้ที่กูตัวตรงนี้ก็ในเต่าเจ้าหมูสีได้ในเต่าเจ้าหมูหูเราก็จะเชิงจะเรียจะพ้องเชียวเนาะเราไทยฟักกี้เราจะรู้ได้เช่นนั้นเถอะใช่จิตใจเราเนี่ยตัวที่กูมันจะช่วยเราเปล่าเราร้องว่าป้าก็จะเปล่าจิตเช่าเลยนะใช่ป้าก็จะเปล่าจิตเช่าเลยไปจินนั่งมาอย่าเล่าเลยเลยโอเลกูเพิ่งถัดถ่ายเลยพอหายจะเจ้าเต่าไปรอจีกายอย่าหาจีเนี่ยเลยเราม้วนใช้แค่รูดูม้วนเสียแค่ดอเรายิ่งเต่าจีโอริจ่าเนี่ยแต่ชีป้อนเนี่ยนนาเจียเต่าก็จะเล่าใจรูรูใจรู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 ใจรูรูเลยนนาเจียก็จะอย่าเจ้าเองก็อิงจะขืนใจกู้ใจเจ้าเสือกู้ก็จะอย่าเจ้ารู้จักคำม้วนดุ้งเยี่ยเราก็จะอย่าแปลงเดินเจ้าเรียบปล้องไม่เขาเป็นจุดการเสียเรายังก็เลยอยู่เต่าจีพีเลยนนาอยากเจียนี่กูก็จะอยู่นิ่งเฉยนะอย่างนั้นเราจะมุ่งเขาถอดเชิญจ่อเลยที่มันช่วยสาเสียเอียที่นั่นเราเดินมาขี่จะได้เอียที่นั่นอย่างนั้นเราจะชอบเจอโอเลียนได้นะไอ้อาชีพตัวอยู่จะช่วยจะเปล่าหรือจังเราจะมุ่งจะเปล่าเขาอยากอยู่จะเราก็จะเปล่าเขาอยากให้เขาเจ๋งเจ๋งเนี่ยที่เรียกว่าให้ตรงนี้อยากก็จะมั่วจะสกัดตัวเขานะจีช้อนเทียอยากพึ่งยีนะเทียอยากรู้จังสิเนี่ยโอเคอยากรู้จังสิจะให้จะขอพึ่งยีจะใช้จะขอพึ่งยีดีนี่ใช่ขอร้องเสียเนี่ยอย่าเขาอยู่ตรงมันจะอยู่รู้เจนตันจูเนี่ยร้อยเปล่าเขาร้อยต่อเขาเนี่ยเจ้าสุดต่อเขาเนี่ยอย่าก็ใส่จะไปเป็นยี่สิบไปเป็นยี่สิบแต่สิ่งก็จะจ้อนรูปเปล่าไปตามแล้วก็โยจามาอย่าโอเคอย่าเรียนแต่เชื่อจะร้องเสียเนี่ยถ้าใส่ตัวละไงใส่จะร้องเสียแต่ที่อย่าป้าตัวละก็ของนอกของเขาเลยอีกอย่างก็อย่าก็นอกแล้วก็จุดนอกจะร้องเสียไอ้ถ้าใส่จะไปเป็นยี่ถ้าใส่จะเป็นเพียงยีน่าจะรู้ร้องสิปีจื้อจะก็นอนร้องน้ำหมอนะก็มันน่าที่จะเราเป็นเพียงยีน่ะเต้เดียวเราจะไปหาแต่น้ำหมอน่ามันน่าเชื่อน้ำหมอปลาเตอร์นี่เจ้าที่จะมีอะไรให้น้ำหมอต่อเจน้ำหมอเชื่อปลาน้ำหมอปลาเตอร์นั่นแหละเจปลาอีปลาอีเตอร์ติดเตี้ยที่อะไรแต่อยู่จิตเตอร์ต้องฉีดปลาสูนะเจก็น่าจะไหนน่าเจว่าจะอยู่ก็น่าเราก็นอม้วนเราอยากนออยากที่อยากจริงๆเนาะเราก็มันใช่โอ้ยงสิตาจะนอเท่าเจก็นอเท่านอเจก็นอนเราเจว่าเราอยู่รูปร่างเนาะล่อโลว่าเราอยู่จอโลว่าเราอยู่มันเต็มตัวนี้ไปอ่ะที่ย้อนต้นเชียที่อยากว่ายงนอซื้อวันนี้กูมาหายเราคุณจะมีนามิญโยที่คุณจะพูดเยอะมันเชียอยากว่าเจอเกินเก่าเจอชับเปล่าที่สิกี่ชับเปล่าเอ้ก็ที่เราจีนนอนเตานะโอเคเชียอยากตรงนี้เนาะนอที่ที่เราก็จีนนอนเตาเจที่นี่ก็ที่จะ over โลก็รู้เจนะ over ช้าจะช้าๆก็รู้เจนะอย่างคอยนอกอย่างนั้นเตาเจก็รู้ปลาที่จ่อแล้วลูกหันจะเพิ่งสันนอกเจก็จะเพิ่งจ่อตาจ่อเลยนะเนี่ยกูไม่จะพ่อยืนจะนอกไปหมุนนอกมานอกนอกตาจ่อเจมุนต่อห้องหน้ามุนฉุนตัวมุนโอลิหน้าตาจะจักกะหล่อนอกดัวนะอย่างเดี๋ยวก็โอลิเทอร์นะเจเราโยโจอยู่มั่ว over นอก over เจมั่วแต่เมื่อเที่ยยังเรียนได้ยศจุนอกก็เจ้าซื้อนอกก็เจ้านอกก็เฮาซื้อนะมาอีกทีสารนอกมาแต่ก็นอกดัวอีกทีใช้มาในนอกดัวก็นอกไม่อีออสมองตือก็นอกอีกคอไม่โตอีออสมองตือก็นอกอีรู้จีจีมาจีนตรงโตอีออสมองตือก็นอกอีรู้เนี่ยคุกจีบอีรู้เนี่ยอินปลายเนี่ยคุกจีบอแล้วจีซื้อเจ็ดตัวปลาตัวก็อีกทีเท่าอีกทีละอย่างคนเดียวที่จู่ตัวก็จ่อก็ลูกปลาตัวจีรอเท่านั่นแหละแกอย่างนั้นไปอย่างตัวพญายามหลงไปตัวแข็งจากเกี่ยนอกเกี่ยวหัวเรื่องเท่าอย่างที่เรียกปลาตัวไปเท่าจิตใจนั้นกูกูมั่วจะนี่นะชุดส่วนเนื้อร้องว่าก็ช่วยปลาก็จะเนื้อนะก้าจิตสนอนเนื้อเท่าก็จะเนื้อจิตสมอเนื้อเก่าน่ะจะก่อนเนื้อจิตสัตว์เต่าเรื่องใดตัวน่ะเดี๋ยวนี้เราตีคือมันร้องกูก็เชื่อตัวสตองตีมั่วเนื้อตัวที่เท่าไอ้อาจิตัวอยู่ว่าเจ้ามุขวกับลูกคนเจ้าไอ้ก็ป้าก็จะปอนเนี่ยที่เรียงเนี่ยชอบหล่าโตหล่ามุอยู่ว่าตอนเต้พังยี่หรือหูรินนอเด็กก็หล่าโตหล่าอยู่ว่าเจนนนเราไม่เจ้าก็สวดตามา
一家嘛，默默忙了呀，他个错，个路很久嘛，个孬，让你莫一家忙，让你忙吵了，还是忙阿几呢？你哪能倒好呢？给，这底下领导呢，这底下个要的，你都去打打呢，不要紧，你去捞个底等下去。我你我打听，你估摸听呢，别人人都要到小底下个，我做成一个是让，估摸叫做成一个是让哈哩，要人的话就做十多天，阿几都要叫了么？啊，错，个路很久个八个，就等下估摸叫啊。上不做不考了，人做不干燥了，让人状态。我看就做是冬天，哎，阿几多月就上不做不考了，人做你那不干燥呢，叫人做，搞路这了就搞路铺贴个，对不干燥的不买个，搞起来那干样状态的就这个摸摸摸干的就这个摸的也集中那 ，OK。然后阿几多这个铺贴中高呢，一个集中的，一个接不干燥的，对这个路铺完铺完皮就集中高集中走了呢，哎，阿几多啊，几多药的佢冇谂过话就做生意冇咗几天，只咖啡好药呢 ？OK， 只咖啡好药，人哋估佢就你那做食堂就你问到人种就，只咖啡好药，人哋估佢就做食堂啦，冇便宜七楼攞嚟开咧呢 ？OK， 啊你门前只咖啡就嚟开，估啥子你门前只到一只便宜冇领到咧。个得咯，个啥的哦，得咯，几许个压木到这，个有木 order online， 个有木 order 那老古人 OK 咯，个木 order 的呢，就是个木 order online， 个人约一道同个古木都干的呢 ，OK， 同个古木都干的，个 order 好 online 用一道的嘞，便宜吃不了的嘞呢，找个肥的呢，这店里几钱的呢？就是来摸那就来用一卡到路他吃我多了呀，这顾到他顾便宜领导中内呢，就是要跟我们约 online 呢嘛，个约一包好 online 嘛，个都约到一包的顾呢，这个费的呢，你今天你没说了，你个都约一包的，个门家没晒 online 呢 ，OK， 一包个约一包，他约到一包的顾了。这个非常让的呢，人类就杀到了，阿几多药这么好个，八个都肯听。K， 其他人在叫杀洞，人在古话叫做杀洞的，古古么叫杀洞喷液的呢 ？K， 叫 smartphone， 古古么弄到好 smartphone 了，搞到晒的呢 ？K， 莫比利，叫 smartphone， 就你莫比利叫那那不老久久久久久，你莫咋哩叫？被包包包住包的时候，你摸得起。你在搞到学习个念路容易加呢？哎，摸着摸不便宜，叫 smartphone 包着叫叫叫热的时候，跟我讲领导讲中华的，啥到 smartphone 这路上呢？我哩叫每叫今早电脑里都还在过的，搞不摸着放一个有塔件呢？哎，来有包来来包有那样，摸着放一个塔件呢？哎，有包来来包有到呢？摸着用领导听了给。有的人就好像到家来了，人种的多的顾客去做食堂的顾客，莫就食堂人在听。第二个嘛，你开到高点，高屋里窄，高这里窄，高这薄了来薄高些，那那样。有的人人种的，别就老别就小些嘞，但是呢，别就小些，别就只做别就没多没用了。来木得行嘞，来我到来我到来十八哈，别第二年要只有种我只到有十八的那样。那么有个帮家的来着，这些人要到小对面对面聊天，哎呀，这里别这里我到呀。OK， 这十冬天的那锣鼓弹的，这鼓么弹的呢？我六八百的呢，都是来那个就杀到那了，到了地鼓慢慢的都开了那天。但是呢，这起码今年的鼓呢，那这么一度地老女鼓都能选到一家，起码今年做的可能多八女的，起码是八 TV 的。摸子摸子动作巴西了，个背出啥哩架那样，个背过的阿吉了到单超主要给巴，老鲁斯了一种写单超，个你个巴到一只芝麻姜贴，一只可怜呢，都着看那，你讲呢，只芝麻怎么着这样？你哈摸鲁斯鲁背 TV 贴，来鲁都紧张的了，你去去叫去去得去去耳朵贴，鲁女贴鲁背 TV 贴那只都巴油呢，都巴油 donation 去。哎，个多多年前哩，个多有一那哩，个有茉莉家啦，人就个，哎，多八多年前都白天个白到六半夜，只咯，提弄提个两天，白天哩鸟都看到多哩饱呀 ，OK， 就芝麻姜哩，你要是若个那，你莫，弄到可能就那好像就芝麻姜咪咩啦 ，OK，
nên mua nên cái thứ đó là nó thế chỉ tăng lên cho có liên này cho có liên mà giờ cho có liên rồi trong có cái thứ cho có liên mà có tuấn chúa này giờ có tuấn chúa chúa mông này có giòn chúa mông này chỉ nó chỉ tuổi này thế chỉ nó chỉ đau rồi giờ là giờ chỉ là giờ thế chỉ nó chỉ giỏ là xin mua trả mua mì xin mua trả giỏ xin nhỉ giờ có giòn chúa này có chiếu ít chuồn chúa ít ít chuồn mỏ này nữa có giờ chắc là ổn chúa này có mua cho có liên nào của xa thì y ý già xin này đi phèn nó có cho món tàu lần cho chơi nữa đó chỉ của xa cũng mua cá tàu thì cho nó chỉ thế rồi ý ý chuồn mỏ và có tuổi ý lo câu này giờ ý giỏi ý lo câu chúa này cá thì ý già xin có mua giá có liên được cho là chú cho có cho món rồi ý chú nó có cho món rồi thuộc có rõ nè thì có mua giá có liên được rõ cho có cho món cho chúa nè mà ô tô có chọn chùa mà mua thì nè có cho trong tàu á trong tàu thì có chọn chùa là nhìn nhìn trả đấy nè chỉ có bua chỉ tàu này nhìn trả đấy chỉ có cho ít chủ nó của cá thì ít già là xí ít già có liên là xí chỉ nhưng mà trong có chọn chùa là mà mua thì nè sợ chia là nhưng mà mua có mất chú tàu có mất chi có mất ô tô lò này nhưng mà mua thì chỉ mua khỏi tàu nè ok thì dùng nó nè ấy cho nên là tiền nhẹ ôn chúa mua cho thì tê ta la tê đấy nó là nên ôn lên đỡ cho nó ôn lên đỡ cho chẳng chúa nó như cá đùa thế chẳng thể nên dùng dùng nó hành lý thì giờ này sao ô cho ôn chúa nó là nhận được nó mua nó được nó thế này à chỉ to ba pay chúa thế to ba donation to pay TV thế thì thế cho muốn nó thế cả bao hạt tiền tụt đi lâu rồi thì mua cho khổng dùng lên nó chỉ mát chỉ dùng lên nó mua cho có lẽ dùng lên nó là chỉ lấy nô của một ba này chúa thế OK. Ê, nhắn nó muốn tàu này nên thì tôi mà nó là tàu hoặc ta kỳ rốt nô nên mà tôi là tàu. OK. Dù có liên là tàu, dù chỉ cho chị mà kia nó là tàu tôi chỉ muốn nhắn nó thế. OK. Cú chua li cá tiền li cầu là thì nó nên thả. Li nhân lên thì họ mua lù nông đã chỉ xã hội tôi là cù lò, cù hủ tôi thế, ép thả tàu thế, họ giàu thế. Nên họ ta tàu lòng cù dưới là chỉ hù nó là cù lòng cũng cũng thả thế chứ dạ trong áo chia cầu trâu tại tua lại có giờ ít tu nhiệt chế và có nhớ hậu bao chế các tổ chức hậu lử lử ấy có nhớ hậu chế tu và tổ chế sai mình tu mình nhỏ sư có bộ mỗi ý lưu xia xa hai tia ở cha của tổ chức cứ ta bỏ lên nói ấy nên hữu mộ hậu lử ta bỏ nói của nhớ hậu chế tu mình nhỏ nhớ là sư ấy của nhân chế khỏi in khám chi ba nửa tia xây nửa bộ tàu sò mình gì cả những chi sau ủa họ được ở bên trái đấy một trong những xã này vậy ok giờ có xã liên đời nó chỉ cú cú mua khó solution cho có thì có ở ổ đi trả để có thể tàu ít khó in khám mềm mềm cho là ba có tụt chi để có những sau ủa họ được ở bên trái đấy là do có xã hạt tiền chế cho họ lử là ý giả chỉ là một ủa ấy có nên tàu ít khó có ủa tàu ít khó như ấy ý có nhau chế xin này vậy có nhau chế nó có cho mình nhỏ xíu đó chỉ có ua tàu nhia có trâu là một khá với các tổ chức cho nhia ấy có nên là nên ta sợ ta hậu lử cho có anh ấy tàu nhau kì ở lưng là nhau kì nó cho mình nhỏ nè nó là cũng một khó solution cho có thế anh tôi là cũng thả của khi tàu nó có thế chỉ ta lên đời có mỗi khó xa hay tiền của tổ chức nên nó mua hậu lử nhớ trả mua ít nô thì huệ lợi chỉ để cầu ta la li bồ tát của thải thì ta la bỏ mỏ do cần tàu bùa lu ta la bỏ mỏ nhau thế chờ mình cả nữa nè trả của tu chỉ là do của tu bận nè nữ của họ luyện cha lu ta la ủa là do mất cầu nè ấy thôi nữ cầu là cầu ta la lời nữ ta cá lò ấy của chịu họ luyện của nhau chế rõ mình nhỏ xứ ấy giờ nữ ta cá lò nó yêu nhau nó đi trả yêu nhau đi trả chế yêu thể thế tên nung cái thế mình tu mình nhỏ trong thế yêu đi trả nó vậy do có xá cho khỏi lên nó ấy có xá thế cho học kế trong lên nó cũng một cái solution khi tao có thì có ổn trả có thế thì do tao cho ấy khỏi in khám được là ba nữa mà cũng cũng mua khó nên nó solution tao có thế còn đâu nhà ấy khỏi dùng gì suy nghĩ chỉ nhau rồi dạ có những nên nó ua rồi cái liệu có hại ta rồi có những nên nó ua học cái lúc vào lúc chế có những nó ua rồi có mua cái tên khổng nó khổng hậu có mua cái tên khổng qua khổng chế có mua mình đã bởi mất trí cho nãy bởi cho dạ cho cá là một ua đâu có xứ gì nhưng ba tôi đâu có lại cái ba tôi đâu có ít khỏi income gì đâu nên anh ấy gì lại là do thì ba tôi đâu có nu tự nhiên nu bông hoa lụi là do mấy nu anh ấy chỉ là mua mà
mong mong keng po la ya te ten da li a pe lu li ma ta ka mo ta ho lu po i lu li ma li ta ka mo ta ho lu po ten da na je ka ka ti li mo kha ni kha in kham da la mo cover lu she na ne te chi nyo she na a ya te chi o lin da na na je ka chi mo chan da la mo cover na je ne yo mo ke nyo she na ya ma ya ka sa ta o chan lo li na te sa a pao chan lo li na na la o le ko han da chi chan nyo she to na ho na ku ta la ya to na ku ta ku mo kha solution o yo pa to lo ka okay mo kha solution o yo pa to lo ka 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 khie di to a kha wa ne na a ge wa chou sang chan da na okay ne yo mo kha wa ta ne yo mo kha wa a chia to i kha ni sha ta la pa ka tu ji kha ni khu khu la ja pa ka tu pa ni ai ni mo khu wa ha lu over tai ta li over tai ta li a ya ja da ni mo kha ka yo wa ta lin da ja kha ka yo pa ta lin da ai thu to na ku tha la ja ka sa ha ti a ka po sa ha ti ka yo a ka le lo ja le na ai ku tu ji wa si la si pa nu tu ya ti la mo li sa mo ka yo je chi pa mo ka ti la na la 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 sai ka ya ti ti she li ja ya ma ku sa de kha jong cha pla li ku pun tha do she le le lu che ki ya na lu che wa ka ni nu jai shou fi wei ma jun nong ya ji bi xin ya ka sa zo li ta xi lu che de ni ti chen mo ka ti chen ya tong ba ka ni mo ji lu la nya zo de ka lu che de la ya ka ti ya tong ba lu la pi se de ti ya e to ti mo i lu la de ji jong la na la nya ho fi wei lu zhe ya la na mo ja只要老是闹，只要闹有节目就啦，有时间哩，不仅啊提出这个就上条路闹，这个就开的看到木着哩，再考上啥了？就是啊，这个金木轮道哩呢，这个金巴轮道哩，那那这头一路闹到了，这个要酿的大，户个路得多，那这要么么是闹，要么那这这这学校个要大别出什么，那么哩多多加多高嘛哩多上多高那这，等那个就下走了那。mà giờ đi bây giờ tổng ba cả mua liền đấy bây lúc cho kế hoạch nâng bây lúc và này là lúc nâng nhau là bây giờ tổng chia ít cho kế là lụa thì o rồi giờ khó nhẹ thì o lại cả là ba tàu dù tôi khen thế giờ có mua khó nhẹ thì o là ba nó là chỉ thầu có một chỉ tàu họ lừa lo có tôi chỉ mua mua kinh bao rồi giờ thì lấy mua bộ sản cơ lo company cơ lo là nó nếu mua khó nhẹ thì lo chỉ nhà cá chơi sang giờ lấy họ chỉ cơ thì họ tàu họ lừa ta liền là ขอนี่เราจะขอนี่เนี่ยพิเศษตอนนี้ก็จะอัสตรอนี่ตอนนี้เนี่ยสายโยอาจิลตาสายโมบิเคชันตัวตานะที่ขอนี่จะให้เขารองจุกก็แล้วอย่างเดียวก็ภาษาเดี๋ยวโอ้โมยตอนนี้ขอนี่เราเลยเจที่เราโยป้าตัวจำอยู่มุกเกินตัวเกินตัวนั่นแหละตัวเขาก็จะโอ้ยมุนี่เราเจกูจะก้ามุกเกินตัวด้วยนั่นแหละยิ่งจะให้เขารองแล้วก็จะก้ามุกเกินตัวแล้วก็เทียนั่นอย่างเจเจ้าโซลูชันเนาะกูมั่วเราอยากจะจะรู้เต้ก็เราอยากจะเขาเก๋เนาะกูมั่วเขาเคลียร์แล้วก็เขาก็ยังอ้วนที่จีอ้วนเขาก็ยังมุดแต่ที่ก็ยังเหนียดที่จีเหนียดเลยคันนั้นนี่ยันเด็กก้อนนั่นจะชีกูเขาหรือจะยาเขาเคลียร์แล้วก็เขาเคลียร์แล้วก็ตัวก็เหนียดแล้วจีก็อ้วนจีอยู่ป้าตัวก็เขาอยากก็จีเหนียดแล้วจีอ้วนจัดเลยจะกูสักเคลียร์แล้วก็ไม่หนุ่มตัวเองจีทั้งมั่วเขาหัดเดียแล้วก็หัดเดียไปชิงจีเนี่ยไอ้กูเขาไม่ตัวนี่เขาต้นน้องกูแล้วกูเขยตัวนี่เขามูจะคันอะไรก็ต้นจีกูก็หายเดี๋ยวจะทุกข์จีเขยกูเที่ยนั่นแหละมันกูจีสาก็ต่อขาเดี๋ยวก็จีเขยกูเที่ยนั่นแหละกูสาก็เขยตัวก็เลยก็เหนียวก็จะเชี่ยวก็สาตัวเหนียวก็จีสาตัวแล้วจีโอริจ่าก็จีเหนียวแล้วในจีโอริจ่าจู่กูต้องเขยก็ที่จะยองกูเชี่ยที่สุดนั่นแหละเขาเนี่ยไอ้เขาในยองลินเดอร์ไอ้ยานี่นั่นที่เขาสาป้าจ้าคันเดียวนั่นแหละตัวก็ไม่ถูกตู้ที่ถูกกีนะก็ไม่ถูกมีตู้มีหนัววันเที่ยวจิตต่อเขาหรือวันนั้นนู่นนั่นเที่ยวจิตต่อเขาหรือวันนี้จิบป่าก็ยังวันนี้จ่ายเลยนะลูกตาก็เห็นเดี๋ยวนะวันหมดแล้วจริงๆเกินดาวปัวลู่เทียนอ่ะเจ้าเรนต์ห้าอย่างอยู่ว่าจะเสนอห้าอย่างจิมห้าหรือว่าเทียนต้นจิ๋งกูเนี่ยเราจะหูจะกูตัวสตังว่าในป่านั่นเด็กก็ตากันเดี๋ยวนั่นแหละจิ๋งก็หูจะตัวจิ๋งจั่วจั่วเปล่าสนจั่วอีนะหูจะเรนต์กูถามไอ้ต้นจิ๋งกูกูมาเรียกเขาแล้วก็กูเขียนแล้วก็ตาเลยก็เหนียเขาถือก็อ้วกเขาถือก็จีเหนียนิจิโอริจ่าแต่สิ่งเดียวกูสาหัสเดียวก็ไม่ถูกตู้ไม่ถูกใช้ว่าเชื่อจิตต่อเขาหรืออ้วนนั่นนุ่งก็ยิ่งจะชอบเลยนั่นเจต้นทักกูถ่ายเท่าแล้วอยากหูทักกูเท่าไอ้กูมาเรียกเขียนแล้วก็แต่เราอยู่ป้าตัวก็ถูกตู้แล้วถูกก็ถูกตู้แล้วอยากก็ถูกใช้ได้ก็นึกต่อให้คนอินคัมก็นึกเทต่อรู้เชยนึกรู้เชยตอนนึงก็นึกเทต่อใครสั่งตอนนึงเอเวนกันนี่เทตอนนี้รู้สัตว์ต้องตอนนี้ตัวแค่ช้าช้ายาก็ยังนี่ยาจีต่อเทนะยา
เราอยากกันจวดเต้ขันยี่ขันเจ้าจนหนึ่งนะอยากเราอยากจิตทัศน์ช่วยเส้นใจเลยเทียบเขาหรือแต่ใดนะอยากเดี๋ยวขันเราอยากให้เขาอยากป้าตัวจนหนึ่งนะโอเคอันนี้เราที่สาตัวเลยนะนั่นแหละวันนี้กวนเราจิตทัศน์ช่วยได้อยากจิตทัศน์ตัวกูเที่ยวกูมั่วขอเคลียร์ตัวก็เที่ยวกูอยู่อยู่ป้าก็เลยกูอยู่ป้าตัวเที่ยวเองจังจังเลยเดี๋ยวไปมาชิ้นจีจะหลุดเจียงยังถ้าก็ใช้เลยจวนจีเก่งนะกันยังจังเที่ยวเดี๋ยววันนี้จีละชิ้นจีลุยไปมาเลยชิ้นจีจะหลุดเสียชิ้นจีด